그냥 민장대 하나에 1,000원짜리 조림 낚시면 이렇게 즐겨. 이야, 씨, 이 동네는 낚시할 만한 동네가 아니야. 야, 뭔가 했더니만 망상어야. 뭔가 했네. 여기 뭐 바글바글하게 약간 있는 게 진짜 손바닥만 하지도 않은 망상어. 아따. 그래도 얘는 조금 씨알이 있다. 응? 망상어. 얘는 조금 낫다. 얘는 손바닥만 해. 그래도 망상돔. 수심은 한 1m만 주셔도 덜 물 때 될 것 같아. 너무 많이 주셔봐야 이 낚싯대는 원래 제게 아니에요. 저번에 대항항 갔는데 누가 2번 대가 부러져가 버리고 갔더라고. 그래서 제 거 부러진 거랑 맞춘 거야 그냥. 근데 가볍네 확실히. 한 7만원짜리라서 가볍네. 맨날 민장대 8,000원짜리 쓰다가 비싼 거 쓰니까 가볍다. 아이고 이건 작다. 망상은 4마리치. 오늘 그냥 말에서 재미나 봅시다. 자, 요 자리는 두 번째로 좋은 자리. 첫 번째로 좋은 자리는 저기 오른쪽 끝 코너바리에서 대각선으로 거기서 민장대를 하셔도 되고, 아니면 거기서 원투를 치셔도 되는데, 저기 끄트마리 자리에서는 민장대 추천드릴게요. 저기서 여가 잘 발달되어 있어 가지고 제가 옆에 자리로 넘어왔습니다. 쏘거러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 거. 야따, 황금빛 이쁘다. 망상어 5마리째. 그렇지. 요거는 좀 좋다. 어우, 야, 요거는 씨알 좋아요. 와, 요거는 망상어 같다 진짜. 우와싸. 작은 놈들은 그냥 놔두고, 뭐 작은 놈들까지 해가지고 어차피 다 놔줄 건데, 그죠? 이거 요건 좋다. 요것도 좋아요. 그냥 붕어망해, 붕어. 그냥 딱 붕어만 해. 야, 역시 나는 민장대 낚시가 맞는가 봐. 민장대로 하니까 뭐 망상어든 뭐든 재미가 있다. 특히 원투 낚시하고 나면 좀 무기력해져 내가. 아이고야, 7마리 잡았나 8마리 잡았나 모르면 그냥 7마리 해. 딱 10마리만 잡고 일단 10마리는 잡아야 될 거 아니야.
요거요. 아하, 요거요. 지금 바닥층에는 좀 큰 놈들이 지금 붙어 있다. 야, 이거 비 오기 전에 이거 3마리 더 잡아야 되는데. 10마리는 잡아봐야지. 그렇지. 왔다, 요거 좋다. 요거는 아까보다 좀 더 커요. 딱 손바닥 하나 될 만하다. 요 정도 망상하면 뭐 괜찮지. 자, 지금 뭐 위치가 어디냐고 자꾸 물어보시는 분들, 그 어제 거 영상 보시고 자, 알려드릴게. 제 마지막 영상에 보시면 요 저 다리에 대한 비밀을 제가 알려드릴게. 어젯밤에 저도 알았어. 그리고 여기 첫 번째 방파제, 저기 앞쪽에 보시면 두 번째, 옆에 있는 게 세 번째. 세 번째에 지금 사람이 많아요. 어젯밤에도 보니까 저기 세 번째 방파제에서 밤새 낚시하시는 분들이 있더라고. 저 지금 큰 거 3마리, 작은 거 5마리, 이제 8마리야. 아, 또 까먹으면 또 자꾸 까내리지 마. 이것도 올라오네. 저 큰 거 4마리째. 이것도 사이즈 괜찮죠? 큰 거 조금 그래도, 예, 지금 조는 게 입질이에요. 그냥 저게 끝이에요. 벌써 따먹고 없을 수도 있어요. 잡았다. 오, 크다. 이것도 크다. 그 망상을 걷죠. 내가 너 감생인 줄 알고 탁 잡아줄 거 아니야. 이거 좋다. 오이씨. 우와, 오늘 잡은 것 중에 제일 크다. 오늘 잡은 것 중에 제일 크다. 완전 망상돔인데 이거는. 오늘 잡은 것 중에 제일 큰 거. 오, 내 손바닥보다 더 커. 아따, 그래도 오늘 목표가 끝이다. 큰 거 5마리, 작은 거 5마리, 10마리. 어우. 와, 점점 씨알 점점 좋아진다. 아이고. 참 요만한 게 잡히려고 감생인 줄 알았다. 치고 들어가는 게. 근데 막상어 요만한 거야. 애기. 자, 슬슬 나도 이제 준비해 볼까요? 자, 오늘 조과 한번 확인해 보고 그래 갑시다. 자, 작은 거는 이제 아무도 없어. 아이고, 목소리 좀 크게 해도 되겠다. 작은 놈들은 다 놔줬어요. 조금 그래도 큰 것들, 둘, 넷, 여섯, 여덟, 10마리. 자, 사이즈가, 자, 요만해요. 그냥 내 손바닥하고. 이놈은 더 크네. 하여튼 그런 놈들. 자, 빨리 놔줄게요. 안 그러면 다 죽을 것 같아. 저기 다리 위에서 그냥 밑으로 쪼르륵 내리는 낚시. 저 위에서 다들 낚시를 하시더라고. 근데 가보니까 낚시 금지야. 해양공원 들어가는 저 다리 위에 뭐 저녁에 한 8시인가 9시쯤 되니까 사람들이 낚시를 시작하시더라고. 근데 뭐 저기도 어제 보니까 그렇게 뭐 많이 나오진 않는데, 하여튼 낚시를 하시는 분들은 다들 저기 위에서 낚시를 많이 하십니다. 대신 저기는 낚시 금지 구역입니다. 참고하십시오.